లైవ్ పెట్టానా వీడియో అప్లోడ్ ఎందుకు 3:16 లైవ్ పెట్టేద్దాం ఒకేసారి లైవ్ ల్యాండ్స్కేప్ రాదు 82 రే 44 తర్వాత ఒకటి వచ్చిందిరా 44 తర్వాత ఒకటి వస్తే 42 అంట పెట్టరా 79 45 స్కోర్ క్యాచ్ కాదు నేను ఫీలింగ్ చేయాల్సిన అవసరం లేదు అట్లయితే నీ ఫోన్ ఇచ్చే నేను ఇంకా మ్యాచ్ చూసుకుంటా లైవ్ కవర్ వచ్చి చేస్తాను ఐఫోన్ ఇది ఐఫోన్లో బాగా వచ్చింది ఇంకా ఓపెన్ చేద్దాం ఇదిగో తీస్తున్నా అన్న వీడియో నాట్అవుట్ వీడియో ఉంది నాట్అవుట్ 2 ఫోన్లు వీడియోలు చెప్తున్నాయి అన్న ఇటు కొట్టావు నీ ఐఫోన్ ఏడా సైడ్ స్క్రీన్ ఇది వీడియో కొట్టలేదు అన్న ఇటు కొట్టావు అవుట్ నాదే బ్యాటింగ్ వీడియో ఉంది అవుట్ ఆడి ఎందుకు ఇంకా లోకేష్ ఎక్కు బాబీ నాకు ఇస్తే నేను ఎక్కుతా కదా అడక్కాడు పరిగెత్తు వైడ్ రివ్యూ కావాలంటే తీసుకోండి వీడియో ఉంది వీడియో షూట్ చేస్తున్నా ఒక రన్ ఉంది అది షార్ట్ నీది ఒకటి ఉంది అప్లోడ్ చేసుకో నాలుగు మళ్ళరా అంటున్న ప్లేయర్స్ పట్టలే పో ఎవడాడు ఓ షీట్ ఎంత స్కోర్ అంటే